কারণ ভাই হিন্দু বুলিয়া তুমি তাইন হেল্প করলায় না, ওলা নি? যেন তেন মানে হেল্প করছইন না, ইগনোর করছইন আর ই ভিডিওটা দেখিয়া। আমারে মানে বেলেগ বেলেগ করে কইতাম, কেউ আর সবে পাত্তাও দিছে না। হ্যালো গাইজ, আমি কয়দিন আগে একটা সিলেটি এন্টারটেইন ভাইর গেছে মানে একটা হেল্প চাইছিলাম, মানে আমার ভিডিও তান চ্যানেলো পোস্ট করবার লাগি। তে ভাই বলছেন, "ঠিক আছে, দিও, আমি পোস্ট করবো।" আর যা, আমি তো ভাই পারতাম না, আমিও তো এরকম বড় ইউটিউবার নায়। আর যা পারি আমি, আমার চ্যানেলো তো বহুত মানুষ আছইন, তারা হেল্প করলে করবা। যারা দয়ালু আছইন, তারা নিশ্চয়ই তোমারে হেল্প করবা। তুমি ভিডিওটা দিও, পরে আমি ভাইর গেছে ভিডিওটা সবার আগে আমি, মানে জাভেদ ভাই পরে সবার ফার্স্ট আমি সিলেটি এন্টারটেইনমেন্ট ভাইর গেছে আমার ভিডিওটা দিছিলাম, তাইন আমারে হেল্প করছইন। তো তান চ্যানেল ছাড়ার পরে গাইজ আমি টেকা 3000 পাইছি, তো মানষে দিছইন। আর তাইন আমারে পূজার আগে আগে 3000 টেকা পাঠাই দিছইন। আমি ভিডিওটা দিতাম তো অসুস্থ আছলাম, এটা দিতে পারছি না, ভিডিওটা পাঠাইছি। তাইন ভাইয়ে, তাইন আমার লাগি বহুত ইয়ে করছইন, তানরে আমারে মানে বেলেগ বেলেগ করে কইছিলাম, কেউ আর সবে পাত্তাও দিছে না, কেউ কেউ আইজ হেল্প করছে, আর কেউ কেউ ভাই রাইট না করছে। তো না কে করছে তো হয়তো তুমি তাইন পাইতে পারো চ্যানেলো, আমার বহুত এটা লইয়া চলে, তাহলে না করলা। তে ভাই সবার ফার্স্টেও ভাইর গেছে ভিডিওটা দিছিলাম, জাভেদ ভাই পরে পরে ও তান ভিডিও দেখে আরো আইছে মানুষ, সহযোগিতা করছইন, মানে চাউল, ডাইল, তেল দিয়া হেল্প করছইন একজনে। আর বাকি যারা ভিডিও বানাই দিছইন, আল্লাহর কসম, ওই আর আল্লাহর দোয়াই, আমি কোনো পয়সা টয়সা পাইছি না, মানে 100 কি 150 মতো মনে পাইছি হেল্প। আর ও ভাই চ্যানেলো মানে দিয়া টেকা 3000 পাইছি, আমারে ভাই অকলে করছে, যে ভাই অকলেও টেকা 3000 দিছো, তোমার তানরে বহুত ধন্যবাদ। কিতা দিয়া ধন্যবাদ দিতাম, কিতা কইতাম, তুমি তাইন সুখী থাকি, যেন আছো ভাই অকল, ভালা থাকি, আল্লাহ তোমার তানরে ভালা করউক্কা, সুখী রাখউক্কা। আর ও ভাইর চ্যানেলটা ফলো করিও, আর বেশি বেশি করি শেয়ার করিও। তাইন বহুত ভালা মানুষ, তান গেছে খালি ওটা গরিব দুঃখীর ভিডিও পাইবায়, তাইন গরিব দুঃখীর দরদি। আর বেশি বেশি করি চ্যানেলটা শেয়ার করিও, যাতে ভাই আরো গরিব দুঃখীরে সহায় করতে পারইন। আর ভাই অকল তুমি তাইন যদি সহায় করতে পারো না খালি, তোমার তান রিকোয়েস্ট, তাহলে একটা শেয়ার করিও, শেয়ার তো করতে পারবা ভাই, কোনো টেকা পয়সা দিতে না, শেয়ার করি বেশি বেশি করি। ধন্যবাদ। আসসালামু আলাইকুম, কিতা কররা আপনারা? সব ভালা আছইন নি? আশা করি আপনারা সব ভালা আছইন। ভাই অকল, কয়েকদিন আগে আমি একজন হিন্দু ভাই, বিকলম্ব ভাই একজনর ভিডিও একটা বানাইছিলাম, যেন ভাই একজনর চেয়ারর দরকার, ভাইর হেল্প লাগে, একদম অসহায় গরিব। ওই হিসাবে আমি একটা ভিডিও বানাইছিলাম, মানষর গেছে কিছু সাহায্য চাইছিলাম, কিন্তু কেউ সাহায্য করছইন না, মাত্র দুই একজন মানষে সাহায্য করছইন। তারপরে আমি কয়েক জাগাত কয়েকজনর লগে আমি ফোনে আলাপ করছি। আলাপ করার পরে মনো করউক্কা আমরার ও ডিমাপুরর ওবায়, ডিমাপুরর ওবায় কিতা মোহনটা, মোহন মনো হয় না কিতা এক জাগা আর কি, ও বাজু বায়, হবায় থাকি এক ভাইয়ে আমারে সাহায্য করছইন, নাগাল্যান্ডর ওবায়দি এক ভাইয়ে সাহায্য করছইন কিছু পয়সা। তানে কওয়ার পরে তাইন সাহায্য, মানে, মানষর গেছ থাকি কানেকশন করিয়া পয়সা তাইন দিছইন। তে আমি অউ পয়সা অগুন ভাইরে আমি পূজার আগে আগে আমি ফাটাইয়া দিলাইছি। দেওয়ার পরে মনো করউক্কা পূজার আগে আগে ফাটাই দিছি, কইছি, "ভাই এমনেউ বেমার আর পূজারও টাইম, কিছু সাহায্য অইবো।" কিন্তু আমার আজকের মেইন কথা অইলো গিয়া যেন এই ভাইরে কিয়ার লাগি মানষে হেল্প করলা না, বরং আমি বউত হেল্পর ভিডিও বানাই, সবে কিন্তু হেল্প করইন, এই ভাইরে কিতার লাগি মানষে হেল্প করলা না, কারণ কিতার লাগি? কিন্তু আমি তানরে কইতাম চাইরাম, দেখো ভাই, হিন্দু মুসলিম দি জাতি ধর্ম দি কিচ্ছু দি কথা আয় না মানষরে সাহায্য করতে, বুঝছো না নি? হে বেটা, তার শরীলো যেলা রক্ত আছে, হেও যেলা আমরার মতো মানুষ, আমরাও অলা ভাই, আমরার শরীলো রক্ত আছে, আমরাও অলা একজন মানুষ। কিন্তু ভাইটা অসহায়, ভাইটারে দেখো, উপরআলায় অলা দিয়া দিলাইছইন, এরলাগি ভাইটায় সাহায্য চায়। দেখো, মানবতা একটা জিনিস আর ধর্ম আর একটা জিনিস, বুঝছো না নি? ই ধর্মর লগে মানবতার কানেকশন দুইওটা মানে জুড়া লাগাইও না, বুঝছো না নি? নিজর নিজর ধর্ম নিজে নিজে পালন করো, কথা ইখান দি নায়। কিন্তু যখন মানষরে সাহায্য করার সময় আয় ভাই অকল, তখন আপনারা এই হিন্দু আর মুসলিম এই হিসাবে আপনারা চাইবা না, বুঝছো না নি? আমার খুব দুঃখ লাগছে। আমি যেন এই ভিডিওটা মানুষটার বানাইছি, মানুষটা অত আশাত আছলো যেন কিছু একটা পয়সা পাইবো, কিন্তু আমার বউত দুঃখ লাগছে যেন এই ভিডিও থাকি বেটায় সাহায্য পাইছে না, পাইছে কিছু একটা পয়সা, বেশি না, কইতেও আমার মানে একটা ইয়ে লাগে, 100-150 টেকা মাত্র কানেকশন অইছে। তারপরে আমরার অউ ভাইরে কওয়ার পরে দুই তিন জাগাত আমি কইছলাম, কিন্তু অউ ভাইয়ে আমরার ডিমাপুরর অনর অউ ভাইয়ে কিছু পয়সা একটা কানেকশন করিয়া দিছইন, আর অউ পয়সাটাইন আমি ভাইরে দিলাইছি। দেখো, অসহায় ভাইয়ে কত ধন্যবাদ দের সাহায্য করার লাগি। তো আপনারারে কইয়ার ভাই অকল, দেখউক্কা, দুনিয়াইত আমরা সব আছি, সাহায্যর দিকে আত বাড়াইতে সময় ইনো হিন্দু মুসলিম দি কুনু কথা আয় না। আপনারা হিন্দু মুসলিম টোটালি চাইবা না। যে অসহায়, যে সাহায্য চার ভাই অকল, তারে সাহায্য করবা, তারে হেল্প করবা। তার লগে মানে হে হিন্দু আমি তারে সাহায্য করতাম না, হে মুসলিম আমি তারে সাহায্য করতাম না, ইতা মাত আনি টোটালি ঢুকাইবা না ভাই অকল। ইতা একদম খারাপ কথা, ইতা ভাল লাগে না, বুঝছইন না নি? আইজ অলা অইতো পারে ভাই অকল, এমন এক জাগাত আমি কিমান বিপদো পড়তে পারি, কিন্তু আমার কিমান অইতো পারে হিন্দু ভাই দাঁড়ো থাকতে পারে, হেও কিমান আমার হেল্প করতে পারে। তো এর লাগি ভাই অকল, আমরা মুসলিম, হ্যাঁ, আমরা জানি আমরা সবরে সাহায্য করতাম। হিন্দু ভাই অকল, তুমি তাইনও মুসলিমর লগে, মুসলিম অলা অসহায় থাকলে তান্দানে হেল্প করি, হিন্দু মুসলিম আমরা মিলিয়া একদম চলতাম। চাইতে যে কোনো মানুষ যে কোনো অসুবিধাত থাকউক, তাতে হিন্দু মুসলিম আমরা ধর্ম কোনো জাত দেখতাম না, আমরা তারারে সাহায্য করতাম। ভিডিওটা আশা করি আপনারা ভালা লাগে, যদি বেশি করি শেয়ার করি দিবা, আর কমেন্ট করি আপনারার মতামত জানাইবা, ভুল অইলে কোনো জাত মাফ করবা। আসসালামু আলাইকুম।